ఈరోజు మన ఛానల్కి ఫోర్స్ బల్వాన్ అనే ట్రాక్టర్ అమ్మకానికి అయితే వచ్చింది. చాలా తక్కువ ధరలో అయితే అమ్మేస్తున్నారు, 1,00,000 లోపలనే అయితే అమ్మేస్తున్నారు. దీనికి సంబంధించిన పూర్తి వివరాలు వీడియోలో అయితే తెలుసుకుందాం. అంతకన్నా ముందు మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేయనట్టయితే సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. అదేవిధంగా మీ యొక్క పాత వెహికల్స్ అమ్మాలి అనుకున్నా, మా ఛానల్లో ప్రకటించబడాలి అనుకున్న పైన కనబడుతున్న మా యొక్క వాట్సాప్ నంబర్కి మీ యొక్క వెహికల్స్ డీటెయిల్స్ కానివ్వండి, వెహికల్కి సంబంధించిన ఫోటోలు వీడియోలు ఉంటే సెండ్ చేయండి. మా ఛానల్లో అయితే ప్రకటించబడతాయి. ట్రాక్టర్ చూసుకున్నట్లయితే ఫోర్స్ బల్వాన్ ట్రాక్టర్ అనేది ట్రాక్టర్ చాలా నీట్గా అయితే ఉంది. నీట్గా ఓనర్ గారు నీట్గా మెయింటైన్ చేయడం అయితే జరిగింది. దీని యొక్క టైర్స్ కూడా 50% అయితే ఉన్నాయి. ఎక్కువ కాలం దమ్ అయితే చేయలేదు, ట్రాలీ వర్కే యూజ్ చేయడం అయితే జరిగింది. బండి పైన ఎలాంటి ఫైనాన్స్లు అయితే లేవండి, బండి నీట్గా అయితే ఉంది. అదేవిధంగా దీనికి రీసెంట్గా గేర్ ఆయిల్ కూడా చేంజ్ చేయడం జరిగిందని ఓనర్ గారు అయితే చెప్పడం జరిగింది. ఈ బండి 2008 మోడల్ అండి. దీనికి రేట్ వచ్చేసి 1,50,000 రూపాయలు అయితే చెప్తున్నారు. బార్గెనింగ్ కూడా ఉంటుంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కొనాలి అనుకుంటే నేను ఓనర్ గారి నంబరు డిస్క్రిప్షన్లో అయితే ఇస్తాను. ఆ నంబర్కి కాల్ చేసి వెహికల్కి సంబంధించిన పూర్తి వివరాలు తెలుసుకోవచ్చండి. ఓకే ఫ్రెండ్స్, ఈరోజు వచ్చిన అప్డేట్ ఇది. మరిన్ని వెహికల్ అప్డేట్స్ కోసం మన ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.